ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހް. މިއަދު އާންޓީ ތި ކުދިންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ރީތި ވާހަކައެއް ކިޔާލަދޭން ވެގެން. މި ވާހަކައަށް ކިޔަނީ ލިބޭ މިންވަރަށް ޝުކުރު ކުރުން. ހިނގާބަލަ ދޯ ދެން މި ވާހަކައިން ވާގޮތެއް ބަލާލަމާ. ރަށެއްގެ ޖަންގަލި ތެރޭގަ އަސްދޫންޏަކާ އަދި އޭގެ ދަރިންތަކެއް ދިރިއުޅެމުން ދިޔަ. އަސްދޫނިތައް ދިރިއުޅޭ ހިސާބާ މާ ދުރުނޫން ހިސާބެއްގަ ބޮޑު ހިޔަޅެއް ދިރިއުޅެމުން ދިޔަ. ހިޔަޅަށް އެންމެ މީރީ ބަސްނާހާ ބޮޑާހާކާ ކުދި އަސްދޫނި. ބަސްއަހާ އަސްދޫންޏެއް ހިޔަޅު ކާހިތެއް ނުވޭ. މި ޖަންގަލީގަ ދިރިއުޅޭ ގިނަ އަސްދޫނިތަކަކީ ވަރަށް ބަސްއަހާ އަސްދޫނިތަކެއް. މަންމަ އަސްދޫނި ދޭ ކޮންމެ އެއްޗެއްވެސް އެއްވެސް ޝަކުވާއަކާ ނުލާ ކުދި އަސްދޫނިތައް ކާލާ. އެކަމަކު، މި ކުދި އަސްދޫނިތަކުގެ ތެރެއިން ކިކީ ކިޔާ ކުޑަ އަސްދޫންޏެއް އުޅުނު. މި އަސްދޫންޏަކީ ކާއެއްޗިއްސަށް ވަރަށް ޝަކުވާ ކުރާ އަސްދޫންޏެއް. އެއްދުވަހަކު މަންމަ އަސްދޫނި ދަރިންނަށް ކާންދޭން ފަނި ހިފައިގެން އައިސް ބުނެލި. ދަރިފުޅާ، ކިކީ، މިއޮތީ ވަރަށް މީރު ފަންޏެއް. އާދޭ ފަނި ކާލަން. ދަރިފުޅާ ކިކީ، މިއޮތީ ވަރަށް މީރު ފަންޏެއް. އާދޭ ފަނި ކާލަން. ނޫން، ނޫން، ނުކާނަން. ކާނީ މަސް. މިހެން ކިޔާ ކިކީ ވަރަށް ބާރަށް ރޯން ފެށި. މަންމަ އަސްދޫނި ބުނެލި. ދަރިފުޅާ ކިކީ، މިވަގުތު މަސްކޮޅެއް ނުލިބޭނެ. އަވަހަށް ޝުކުރުކޮށްލާފަ ކާލާ. ނޫން، ނޫން، ނުކާނަން، ނުކާނަން. މިހެން ކިޔާ ރޯއަޑު އެއްކަލަ ހިޔަޅަށް އިވިއްޖެ. އަވަސް އަވަހަށް އަޑު އަންނަ ދިމާ ވަރަށް އުފަލުން ބަނޑުގަ އަތް ހާކަމުން ހިނގަން ފެށި. ހަ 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 ހަ. އަހަރެން މިހާ ބަނޑުހައިވެފަ ހުއްޓާ ކާލާނެ އަސްދޫންޏެއް ލިބުނީނު. މިހެން ކިޔާ ހިޔަޅު ވަކި ހިސާބަކަށް ދިޔަތަނާ ރޯއަޑު ކެނޑިއްޖެ. އިތުރަށް ދާންވި ދިމާއެއް ހިޔަޅަކަށް ނޭނގުނު. ވީ ދެރައިން އައި ކޮޅަށް އަނބުރާލާފަ ހިޔަޅު ގޮއްސި. ކުދިންނަށް އެނގޭތަ؟ ކިކީ ބަސްއަހާލާ ރުއިން ހުއްޓާލީމަ ހިޔަޅަށް އަޑު ނީވުނީ މީ. މަންމަ އަސްދޫނި ދިން ކާއެތިކޮޅު ކިކީ ބަސްއަހާލައި ކާލީ. ނަސީބެއްނު ދޯ ކިކީ ބަސްއަހާލާފަ ކާއެތިކޮޅު ކާލިކަން. ކުދިން ވާނެ މަންމަމެން ދޭ ކާއެއްޗިއްސަށް ޝުކުރުކޮށްލައިގެން ކާލަން އިނގޭ. މިހާ ހިސާބުން މިއަދުގެ ވާހަކަ އާންޓީ ކިޔާލަދީ މި ނިމުނީ. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންނަށްވެސް މިއަދުގެ ވާހަކަ ވަރަށް ރީތިވި ކަމަށް. އިންޝާﷲ އެހެން ފަހަރަކުންވެސް އާންޓީ ތިކުދިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން.